މި ޕްރޮގްރާމްގަ 12 އަހަރުން ދަށުގެ ކުދިންނާ ނުގުޅޭ މަންޒަރާ އަޑުހުރުން އެކަށީގެންވޭ. ހިނިތުންވެލާތޯ ހުރީމޭ، އުފަލެއް ލިބޭތޯ ހުރީމޭ، ކަރުނުން ފޯވެ މި ދެލޯ ދެން ދުރުގާ ވާތީ ހިތާއޭ، އެދެމޭ ޔާރާ އަދިވެސް ނުރުހުންވާށޭ ކަލާ. ހިނިތުންވެލާށޭ ކަލާ. ހިނިތުންވުމާ ގިސްލާ ރޮވުން، ނުރުހުންވުމާ ހިތްހަމަޖެހުން، އެކުވެރިކަމާ އަދި ބަދަލުވުން، މީ ފެންނަ މަންޒަރު މި ދުނިޔެ. ލޯބިން އެކީ ހިއްސާވަމުން މި ހިނދަށް ހަނދާން ނައްތާލަމުން، ހިނިތުންވެލާށޭ ކަލާ. ހިނިތުންވެލާށޭ ކަލާ. ސަކަރާތް ޖަހާ މުނިފޫހިފިލުވާ މަޖާކޮށްލުމަށް ޔެސް ޓީވީ. ސަޕްރައިޒް ވީ ދޯ؟ އިށީންނަވާ. އަސްލަމް ނުބުންޏަސް ބައްޕަ އިށީންނާނަމޭ. Eye Care Opticals. See the world better. މަންމަމެންގެ ހާލު ރަނގަޅުތަ؟ ލައްބަ. ލީޒާ މިއަދު ކިޔަވަން މެލޭޝިޔާއަށް ފުރައިފި. އަޅުގަނޑު ކައިރީގަ ބުނި. ލަންކާއަށް ކީއްކުރަންތަ؟ ކެންޑީއަށް. އެހެންތަ؟ ބޮޑުދައިތަ ކައިރީ ލައްކަ ސުވާލު ކުރާނެތަ؟ އާ، ލީޒާ ވަރިކޮށްލާނެ. އަސްލަމް. ތި ދެކުދިންނަށް ވީގޮތާ ދޭތެރޭގަ ހިތަށް އަރާފަ ވަރަށް ދެރަވި. ލީޒާއަށް ގޮތް އެނގޭނު. އޭނަގެ ޚިޔާލު މާ އަވަހަށް ބަދަލުވަނީ. ލީޒާއާ ދޭތެރޭގަ އަސްލަމް ހިތްބުރަ ނުކުރާތި. އަޅުގަނޑު ލީޒާއަކަށް ހިތްބުރައެއް ނުކުރަން. މިކަމުގަ އެއްވެސް މީހެއްގެ ފޯލްޓެއް ނެތް. ފަހަރެއްގަ އަޅުގަނޑުމެން ކައިވެންޏަށް ރެޑީ ނުވެވެނީ ކަންނޭނގެނު. ބައްޕައަށް ވެސް ހީވަނީ ތިހެން. އެކަމަކު ލީޒާ ކައިރީގަ ބައްޕަ ބުނީ، އަސްލަމް ކަހަލަ ރަނގަޅު ކުއްޖަކު ލީޒާއަކަށް ދެނެއް ނުލިބޭނެ. ބައްޕައެއް ވެގެން ވަންޏާ ލީޒާ އަދިވެސް ދެވާނީ އަސްލަމަށް. ބައްޕަ އުއްމީދު ކުރަނީވެސް އެގޮތަށް. ކަންތައްތައް މިގޮތަށް ދިމާވި ކަމުގަ ވިޔަސް، އަސްލަމް ގަވާއިދުން އަހަރުންގެ ދާންވާނެ އިނގޭ. ލައްބަ. މިހާރު ކައިފިންތަ؟ ކޮތަރޮޓީއެއް ކާލަން ދާންވީ ދޯ؟ ހިނގާ ދާން. އަންނާނެ އެއްޗެހި ބަދަލުކޮށްލަން. ޑޭޓަކަށް ދާންތަ މިއުޅެނީ؟ ތިގޮތް ރަނގަޅުވާނެ. ހިނގާ. އެބައިގެ ޓީމް މި ލިސްޓްގެ ކުރިއަށް ގެންދެވުމަށްޓަކާ ހަމަ ވޯޓް ކުރެއްވުން. އަދިވެސް ތިބޭފުޅުންނަށް އެ ފުރުސަތު އެބަ ވަރަށް ގިނަ ދުވަސްތަކަށް މި ފުރުސަތު. ތިކަންތައްތަކުގަ އަޅުގަނޑާ ބައްދަލުކޮށްލަން ބޭނުންތޯ؟ މަޑުކޮށްލައްވައްޗޭ. އަޅުގަނޑު ރަނގަޅު. މާދަން އަނެއް ދުވަސް އޯކޭ ވާނެ ނޫންތޯ؟ 12 ގަޑި ބައި. އާދެ، އަޅުގަނޑަށް އެންމެ ރަނގަޅީ ތި ކޭހާ ބެހޭ ގޮތުން މާދަން މިކޮޅަށް އައިސް އަޅުގަނޑާ ބައްދަލުކޮށްލެއްވިއްޔާ. އާދެ، އެހެންވީމަ މާދަމާ 12 ގަޑި ބަޔަށް އަޅުގަނޑު އޮފީސް ހުންނަތަން އެނގިލައްވާތަ؟ އޯކޭ، ބާއްވާލާނަން. ރުޅިއައިސްތަ؟ ކޮންކަމަކާ؟ ރޭގަ ވީ ކަންތަކާ. އަހަންނަށް މާބޮޑަށް ރުޅިއާދެވުނީ ދޯ؟ އަހަންނަށް އަންޑަސްޓޭންޑް ވޭ. ޖައުޒާ އަންޑަސްޓޭންޑް ވާނަމަ، އަހަރެން މި އޮފީސް ހިންގާނީ ކިހިނެއް؟ އޯކޭ. މާދަން އަނެއް ދުވަހުގެ 12 ގަޑި ބަޔަށް މި އޮފީހުގެ އެޕޮއިންޓްމަންޓް. ސީ، ޖައުޒާގެ މުހިއްމުކަން. ކްލަޔަންޓަކީ ކާކު؟ މުރާ. އެކްސްކިއުޒް. އާމިރާމެންގެ. ހެލޯ. ދަރިފުޅާ އާނަ، ބައްޕަގެ ސިންޑްރެއްލާ. އާނަ، ކީއްވެ ތި ރޮނީ؟ ކީކޭ ދަރިފުޅާ؟ ޒަމީލް ކައިރި ބުނާކަށެއް ނުޖެހޭނެ. މިހާރު އާނައަކީ އަހަރެންގެ ޒިންމާއެއް. އެކަމް އާނައީ އަހަރެންގެ ވެސް ހިއްސާއެއްނު. ތިހެން ބުނީމަ ނިމުނީ ދޯ؟ ޒަމީލްގެ ހިއްސާއަކަށް އާނަ ވާނީ އެންމެ ރޭގެ މަސައްކަތުން. ކޮބާ 9 މަހާ 5 ދުވަސް ވަންދެން އަހަރެން އުފުލި ބުރަ؟ ކޮބާ މަގޭ ހަށިގަނޑު އުފުލި ބުރަ؟ ކޮބާ އަދި ވިހެއުން؟ ކޮބާ އެއަށްފަހު އަހަރެން އުޅުނު ހާލު؟ ޒަމީލް އުޅުނީ ކޮން ތާކު؟ އެހެން މީހުންގެ މައްސަލަތަކަށް ވަކާލާތު ކުރަން. މިހާރު ވިސްނާލާފަ ނިކަން ބުނެބަލަ، އާނަގެ ހިއްސާ ބޮޑީ ކާކަށް؟ އާމިރާ، އެއީ އަހަރެންގެ ވަޒީފާ. ބައްޕަގެ ވަޒީފާއެއް އޮތްކަން އެނގެން ތިއުޅެނީ މިހާރު އެއްނު. ބުނާނެ އެއްޗެއް ނޭނގުނު ދޯ؟ މިހާރު އާނައަކީ އަހަރެންގެ ޒިންމާއެއް. އާނަ ގޮވައިގެން އިންޑިއާއެއް ނޫން، ދުނިޔޭގެ ކޮންމެ ތާކަށް ދިޔަސް އެއީ ޒަމީލަކާ ބެހޭ ކަމެއް ނޫން. އަންޑަސްޓޭންޑް؟ އާނަގެ އައިސްކްރީމަކަށް ދެވިދާނެތަ؟ އާނާ؟ ދަރިފުޅާ؟ އާނާ؟ ދަރިފުޅު ކިހިނެއްތަ؟ ރަނގަޅު. އެހެންތަ؟ ހިނގާ ދާން ރީތިވާން. ދަރިފުޅު ގޮވައިގެން އައިސްކްރީމް ބޯން ދާން ބައްޕަ އެހެރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮންއިރަކު މާލެ އައީ؟ މީ މާލެތަ؟ އޯކޭ ހެވޭ، މައްސަލަ ނެތޭ. ކޮންއިރަކު ވިލިނގިއްޔަށް އައީ؟ މިހާރު ކިތަންމެ އިރެއް. އަންގާވެސް ނުލަމެއްނު. ކޮބާ މަންމަ؟ މަންމަ ކޮޓަރީގަ ވީ ނިދަން. ހާދަ އަވަހަކަށް. އަދި 9އެއްވެސް ނުޖަހައެއްނު. އާ، މަންމަގެ ފައިގަ ތެޔޮދަމާ ދިނީމަ ބޭނުމެއް ނުވާނެ ހިނގާފަ އުޅޭކަށެއް. ކޮބާ އިނާ؟ ދުވަހަކުވެސް ޔެސް ޓީވީއެއް ނުބަލަމޭ. ނަގާފަ މިހާރު އަޅުވާބަ. ވަރަށް ސަޅި އެއްޗެއް ފެންނާނެ. ޔެސް ޓީވީ. އާނަ. ޑެޑީ. ދަރިފުޅު ކިހިނެއް؟ ދަރިފުޅާ، ހިނގާ ދާން. ޑެޑީ ވެސް ހިންގަވާ. ޑެޑީ ދަރިފުޅު ކައިރި ދާނަން ފަހުން. ޕްރޮމިސް؟ ޕްރޮމިސް. މަންމަގެ ބަސް އަހާތި އިނގޭ. ރަނގަޅަށް އުޅޭތި. އަވަހަށް ބައްޕި ސަލާމް. އަވަހަށް ދޭ މަންމައާއެކު. ދަރިފުޅާ، ހިނގާ ދާން. އާމިރާ. އަހަރެންގެ އެންމެ އެދުމެއް އެބައޮތް. އެއީ އާނަޔާ ގުޅޭނެ ނަންބަރު ފޮނުވާދިނިއްޔާ ވަރަށް ރަނގަޅު. އެއްރޭގަ އެކުވިޔަސް ހެޔޮތަ؟ އިނާ، ހިނގާ ބޭސް ކާން ދޯ. އަން ހިފާ. އިނާ، ދެން ކޮންމެ ފަހަރަކު ތިހެން އުޅެން ވޭތަ؟ އާ. ހިފާ. ހާދަ ބަސްއަހައޭ ދޯ. މިއަންނަނީ އިނގޭ. އޭ. އިނާ، އޭ، ހަޅޭއް ނުލަވަބަ. އިނާ، ސޮރީ އިނގޭ. ކީއްވެތަ ހަޅޭއް ތި ލަވަނީ؟ ތެދެއް، ކީއްވެ ތި ހަޅޭއް ލަވަނީ؟ ދެން ހަޅޭއް ނުލަވައްޗޭ އިނގޭ. ފެންޖެހި ގަސްތަކުން ނޫނެއްނުން ދޯ؟ އަހަންނަށް ނުބައި ވަގުތެއްގަ ނުބައި ތަނެއްގަ މަޑުކުރެވުނީނުން ދޯ؟ އެކަމު ދެން ފަހަރަކުން ގައިކޮޅު ކައިރި ލަދުރު ގޮވަން ހަނދާން ކުރައްޗޭ. އޭ، މާފަށް ވެސް ނޭދެމެއްނު. މިފަހަރު ކިހިނެއްވީ؟ ނޭނގެ. ހަމަ އަސްލުގަވެސް އޭނަގެ ފަރާތުން ސޮރީ އިނގޭ ވަރަށް ބޮޑަށް. އޭނަ ކުޑަކޮށް ދޯ؟ ނޫން ނޫން، އެކަހަލަ އެއްވެސް ކަމެއް ނޫން. ތީ ކޮންކަމަކު މިގެއަށް އައި މީހެއް؟ ތިމެން ވެގެން. އަހަންނަކީ ޒަމީލް. މިގޭގަ އިނާ ކިޔާ ކުއްޖެއް އުޅޭތަ؟ ކީއްވެ؟ އަހަރެން އޭނަޔާ ވާހަކަ ދައްކާލަން ބޭނުން. ތީ ކާކު؟ މީ އަހުމަދު ޒަމީލް. ތީ އިނާ ދައްތަތަ؟ އުހު. ދައްތައެއް ނޫން، އެކަމް ދައްތައެއް ފަދަ. އެހެންވީރު ތީ ފަޒޫ ދޯ؟ ކިހިނެއް އަހަރެން؟ ތީ މިހާރު އިނާގެ ބަލަދުވެރިޔާނު. އެކަމް ކީ؟ ފަޒޫ. ވަންނަންތަ؟ އަހުމަދު ޒަމީލް. އަހަންނަކީ ލޯޔަރެއް. އަހަރެން މިއައީ އިނާޔާ ޝިޒާން ހޯދަން. އަހަރެން ޝިޒާން ބޭނުން. އަހަރެން ޝިޒާން ހޯދަނީ. ކޮބާ ޝިޒާން؟ އިނާ. ފަޒޫ. އަހަރެން ޝިޒާން ގެނެސްދީ. އިނާ. ހަމަޖެހިބަލަ، ހަމަޖެހިބަލަ. މިކަމުގަ އިނާއަށް ކީއްތަ ކުރަން ޖެހޭނީ؟ މީ އެގޮތަކުން ވެސް ހާސްވާން ޖެހޭ ވަރު ކަމެއް ނޫން. ފުރަތަމަ އިނާ ޖެހޭނީ ޝިޒާންގެ މައްސަލަ ބަލާދިނުމަށް އެދި ހައިކޯޓަށް ދައުވާ ހުށަހަޅަން. ހުށަހަޅަން ޖެހޭ ހުރިހާ ލިޔެކިޔުންތައް އަހަރެން ތައްޔާރުކޮށް، ކޯޓަށް ހުށަހަޅައިދޭނަން. އެއަށްފަހު ކޯޓުގެ ހުރިހާ އަޑުއެހުމަކަށް އިނާ ޖެހޭނެ އަހަންނާއެކު ހާޒިރުވާން. ގަޑިއަށް ހާޒިރުވުން ވަރަށް މުހިއްމު. އެހެންނޫނީ މައްސަލަ ބާތިލް ކުރުމުގެ ބާރު ފަނޑިޔާރަށް ލިބިގެންވޭ. އެކަމް ތި ހުރިހާ ކަމަކަށް ވެސް ފައިސާ ބޭނުންވާނެ. ކިހިނެއް ތި ފައިސާ ހޯދާނީ؟ ފަޒޫ، ފަޒޫ، ހާސް ނުވޭ. ފައިސާގެ ހުރިހާ ކަމެއް ވަނީ ހަމަޖެހިފައި. ކާކު؟ ފަޒުވާ އިނާޔަށް އޮތް ހަމައެކަނި ޝަރުތަކީ އެއީ ކާކުކަން އަހަރެން ކައިރި ނޭހުން. ތީ ވަހީދުގެ ރޭވުމެއްތަ؟ މިހާރު އޭނައަށް ވެފައިވަރު ކުޑައީތަ؟ ފަޒު، ހަމަޖެހިބަ. ވިސްނަބަ. ވަހީދަކީ ދައުވާ ލިބޭ ފަރާތް. އޭނަ ހައިކޯޓަށް މައްސަލަ ހުށަހަޅަންވީ ކީއްކުރަން؟ ނިކަން ވިސްނާފަ އަހަންނަށް ޖަވާބު ދީބަ. ފަޒު، އަދި ވަކިން ޚާއްޞަކޮށް އިނާ ޖެހޭނެ އަހަންނަށް އިތުބާރު ކުރަން. ހިނގާބަ ޝިޒާން ލިބޭތޯ އެންމެން އެކުގަ މަސައްކަތް ކޮށްލަން. އަހަންނަކީ އެއްވެސް ކޭހެއް ނާކާމިޔާބުވާން ބޭނުންވާ މީހެއް ނޫން. އިރާދަކުރެއްވިޔާ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ.